여러분 제로즈 사랑해! 좋습니다. 분위기 역사를 계속 해볼게요. 뮤직 非常之好啊！我哋而家就生出啦。 제로즈 인블룸 어땠나요? 목소리 잘 들렸어요? 你哋覺得頭先嗰首《Inbloom》點樣啊？聽得清唔清楚咧？ 피드백 체크할 거 있어요? 좋은 거 같은데? 완벽합니다. 네, 괜찮습니다. 여러분, 大家把那个叫什么 slogan 稍微放低一点，不要影响到后面的人，我们也可以看得很清楚嘛，没关系。谢谢。举太高的话是不会做那个犯法的。对，조금 위험할 수 있으니까 여러분 조금만 뒤로 부탁해요. 同埋希望大家咧就唔好推前啦，因為咧好危險啊，所以希望咧可以退翻後少少。 저희 진짜 이 제로즈 분들 너무 보고 싶었고 제로즈 분들도 오늘 경기를 되게 설렜을 것 같은데 맞나요? 咁我哋咧都